나이 들수록 인기가 높아지는 할머니의 인기 비결입니다. 하나, 젊은 사람 못지않은 마인드를 갖고 사세요. 둘, 항상 웃고 농담도 센스 있게 잘하세요. 셋, 아무리 어려도 귀 기울여 들어주세요. 넷, 잔소리보다 칭찬을 충고보다 격려를 해주세요. 다섯, 남은 자랑하고 본인은 겸손하세요. 여섯, 작은 일에도 감사하고 긍정적이세요. 일곱, 아껴쓰고 나누길 좋아하세요. 여덟, 몸소 봉사하는 모습을 보여주세요. 아홉, 나이 들어도 꿈과 목표를 갖고 사세요. 열, 기꺼이 배우고 공부하세요.